บ่ได้ลิ้นกันเด้อพี่น้อง แต่ข่อยหมานจ้า ข่อยได้มื้อเช้าเกือบโตซ่ำนี่เลย โอ้ ตัวบักใหญ่เนาะ จนเหลือง ป่นตัวเดียวก็อิ่ม ไม่ เงียบคนแรง โอ้ ใหญ่แฮงนี่เนาะ โอ้ สองพ่อลูกเอาจักรตัดหญ้ามาแล้วพี่น้อง มาตัดข้าวซอย มื้อแลงสิเหมาไปตัดของพรไซ พรไซเลยเอามาตัดซอย พอดีสามเครื่องพี่น้อง บาดนี้ สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายยามแลงพี่น้อง ยามบ่ายเนาะ เป็นไดมัน จักรอ้ายคักบ่ เออ ติดใจ ติดใจจักรใหม่ มันเข่าคักอยู่เนาะ แฮงมันแฮงเนี่ยพี่น้อง จักรใหม่ แถมมันเข่าพร้อม เฮาตั้งจักรก็แบบบ่หนักหั้นนะ เข่ามันพอดีมันก็บ่หนัก เออ สอนเขาพี่น้อง สอนเขาตัด อย่าฟ้าวแกง เร่งแฮงๆ จั่งแกง ถ้าว่าหญ้าหลายนะ เร่งแฮงๆ จั่งแกง เออ หญ้ามันหลาย เฮาต้องเร่ง เออ หญ้าหลายต้องเร่ง เบิ่งจังหวะเอา เร่งแฮงๆ นะ แกงแฮงๆ เออ น่ะ รับเสริมมาอีกแล้วพี่น้อง แล้วมื้อนี้ แล้วมื้อนี้บ่ แล้วมื้อนี้ยองของซิมอนเนี่ยคนหันนำกัน หันบ่ได้เด้ เพิ่น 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 เบิ่งแน่นั่น ดำขลือมาแล้ว คักบ่วัน บอกพ่อตัวซื้อให้แน่นี่เด้อ โอ้ย จักเนี้ยคือเอา ปั๊มน้ำมันมันขึ้นแล้ว เติมน้ำมันน่ะบ่ได้ปั๊มน้ำมันขึ้น มันก็บ่ติดได้หรอ โอ้ มาจักสีโมงเพ่ง เอามาบ่คือซื่อ คิดเนี้ยคือเอา เฮ็ด ดับแท้ๆ แน่ ติดอีกแล้ว ดับดีๆ เร่งๆ เลย เออ เบาเล่พี่น้อง ซอดพีอีกแล้ว เบาเล่มาซอย เพิ่นหากะมาฮอด จักลมอิหยังเป่ามาพี่น้องเอ้ย พายุอิหยัง มาแบบบ่ได้ตั้งโต มาแบบบ่ได้นัดหมาย สไตล์เบาโอเล่ เฮ็ดมืออาชีพ เออ เอาเป็นผ่อนเด้อเสี่ยว เอาแบบเป็นผ่อนเด้อเสี่ยว เอาแบบเป็นผ่อนพอดีมัด เออ สมมืออาชีพพอดีเว้ย ตัดงามขนาด ทางหลังกับพ่อเฒ่าเลยพี่น้อง พ่อเฒ่าเลย ซิมอน พรไซเนาะ มาซอย พอดีเป็น รวมทั้งเบาเล่ พอดีเป็นสี่คนเนาะ มาซอย เปลี่ยนกันพี่น้อง ผู้ใดเมื่อยก็เปลี่ยนกัน จักรสามจักร พี่พ่อน้องเมย สปอนเซอร์เนฟแอล เห็นบ่ เพิ่มพลัง สามจักรพี่น้อง เอา เร่งเป็นเร่ง บาดนี้สิแล้วแล้ว เหลือนาอีกจักไฮ่นี่ หนึ่ง สอง สาม สี่ ห้าไฮ่สุดท้าย เหลือห้าไฮ่สุดท้าย คันบ่ค่ำก็ไปลุยของพรไซต่อ เอา ตัดนำกันมีแต่มืออาชีพพี่น้อง เบาเล่ พ่อน้องเมย พ่อเฒ่าเลอ นักตัดข้าว สบการณ์เต็ม ไวแน่นอน แจงพวด แจงพวด เดี๋ยวไวบ่ปีนี้ มันไวโพดพ่อเฒ่า มันไวเกิน เห็นบ่ เกี่ยวเนาะ หน้าบักหลายๆ หนึ่งเกี่ยวเข้าบ่ฮอดทิศแล้ว ปกติมันลัก มันประมาณทิศพุ้นนะพี่น้องเอ้ย อย่างไวสุดเนาะ อันนี้ไวแฮง อันนี้เบิ่งจากเฮาตัดกะฮู้พี่น้อง หน้าบ่แม่นน้อยๆ เนาะพี่ แต่เขตนี่ลงไปพุ้น เครื่องเฮาสองเครื่องนะ คน 10 คนยังบ่ทันมื้อนะ ตัดสองคนกับพ่อน้องเมยพี่น้อง ตัดสองคนกับพ่อน้องเมย คนเกือบ 10 คนเกี่ยวนำบ่ทัน เครื่องนี่มันระดับหกเจ็ดคน ผู้จังสิซ้ำเครื่องพี่น้อง บัดคนตัดไวเลยบัดนี้ เห็นบ่ แจงพวด แจงพวด แบบบ่ได้พัก บ่มีแผ่ว บ่มีซ้าลงอีก สม่ำเสมอ แจงไวแบบสม่ำเสมอเลย นี่ตัดแต่เฮิงพี่น้องเอ้ย โอ้ ได้จักตัดหญ้า เขาฮักกะสิมาตัดบ้านเฮาบ่กี่ปีเนาะ บ้านนี้บ่มีไผจับเกี่ยวดอกพี่น้องเอ้ย เขาตัดเข้าเอาเบิดละ เด้ ที่เหลือก็ยังไฮ่แต่ไฮ่เดียวนี่พี่น้อง อันนั้นน่ะเป็นข้าวเจ้าเฮาเองเด้พี่น้อง นี่ ลงไปจนพุ้นฮอดหนทางนะ เดี๋ยวฮอดบ่อนข้าวเขียวนั่น บ่อนสุดมือนั่นแหละ มันก็ตรงไปฮอดกกอันนั้นเนาะ เพราะว่าเฮาเกี่ยวไปแล้วข้าวเหนียว บ่ได้ใส่ฮอดสุดเรียงหรอกพี่น้อง เฮาใส่เอาแต่เรียงเทิงนี่ลงไปหน่อยเดียวเนาะ ปีนี้ใส่ข้าวเจ้าหลาย เพราะว่าข้าวเจ้าบ่พอกินปีนี้ ข้าวเจ้าเฮาหน่อย ใส่หน่อยแล้วบ่พอกิน เฮามักกินข้าวเจ้าเลยพี่น้อง ผัดนั่นผัดนี่ บ่จนได้ไปซื้อข้าวเจ้ากินเดี๋ยวนี้ ซุมื้อนี่นะพี่น้อง ข้าวเจ้าเบิดแต่เฮิงนั่นล่ะ จนได้ไปซื้อข้าวกิน เพราะว่าข้าวเจ้าเฮามันเบิดเด้ ปีนี้ก็เลยเว้ากับแม่น้องเมยว่า ใส่ข้าวเจ้าได้หลายหั่นล่ะ บอยไปเอาข้าวปลูกมาแต่บ้านเนาะ ข้าวปลูกข้าวเจ้ามาแต่บ้านกับข้าวปลูกอันเฮาเองอยู่ในนานี่แหละ พอดีได้หลายหั่นล่ะ ใส่หลายปีนี้ เพื่อกิน เออ เอ็ดผู้บ่าว เออ ไก่ดอกแอวยังดีอยู่ เฮ้ย เล่ มึงเห็นอยู่ในคลิปนะ บ่ได้อยากได้ลูกเขยบ่ เห็นอยู่ เอาลองดู บ่ได้อยากได้ลูกเขยบ่พี่น้อง เออ เอาเฮ็ด เออ เหลืออีกสามไฮ่สุดท้ายเฮ้ย เอ้า สู้ๆ พ่อเฒ่าเลยสิตัดดังหลังเลย อ้าว แล้วนี่ก็ไปซอยคู่แฝดพี่น้อง คะแนนบ่ค่ำก่อนเนาะ ไปตัดของคู่แฝด เออ เยี่ยม เยี่ยม เออ เขาเจ้าเลย เพิ่นเฮ็ดนิ่มนวลดอกเพิ่นน่ะ สไตล์นิ่มนวล เสียงจักรก็จะบ่อยากมี รุ่นนิ่มนวล พี่น้องอยากฮู้ว่าซีมอน วันชัยคือไผน่ะ เบิ่งพ่อก็ฮู้ เกิบก็บ่ใส่ ได้แนวไผก็ฮู้ พี่น้องเบิ่งได้แนวพ่อมาเต็ม เกิบบ่ใส่ ตะกี้พ่อเฒ่าเลยแล้วแห่งหมวกก็บ่ใส่ พี่น้อง ใส่เสื้อแค่สั้น ถุงแค่สั้นคือกันนี่แหละ โอ้ ส่งแล้วบ่เบิดดอก แน่ เฮ็ด แล้วงานสิพาไปหาสาว เดี๋ยวหน้าอีก หนึ่ง สอง สาม สี่ ห้า สุดท้ายบัดนี้ อันนั้นคือทีมเกี่ยวพี่น้องเบิ่ง ทีมงานเกี่ยวข้าวเฮานะ เฮากะถ่าตัดเปลี่ยนกันพี่น้อง จั่งบ่เมื่อย เพราะว่าเร่งเด้ เอาแบบบ่ต้องพักเลย แบบไผเมื่อยเปลี่ยน ไผเมื่อยเปลี่ยน สลับสับเปลี่ยนกันไปเนาะ บ่ฮู้ว่าบ่าวโอเล่ลาวได้เกี่ยวข้าวบ่พี่น้อง บ่ได้คุยกันเลยเด้ จักเพิ่นแล้วเลยหรือบ่ หรือแนวใด มื้อสองสามมื้อก่อนนะ แชทหาเพิ่นอยู่ เพิ่นว่าเกี่ยวข้าวล้ม เพิ่นว่าบ่ได้ตัด ข้าวเพิ่นมันล้ม แล้วมามื้อนี้เพิ่นเห็นเพิ่นขี่รถมา เอ้า งงเลย บ่ได้เว้ากันเลยพี่น้อง บ่ฮู้ว่าเพิ่นเกี่ยวข้าวหรือเพิ่นบ่ได้เกี่ยวมื้อนี้ หรือเพิ่นแล้วแล้วก็บ่จักเนาะ แล้วจั่งถามเพิ่น หน้ายังบ่ได้เว้ากันซ้ำ กวาดเอาเบิดซะเลย กวาดเอาเบิดซ้ำหน่อยเดียวน่ะ เร่งซอยกันพี่น้อง ใช่ แต่เฮามีญาติพี่น้องเนาะ มีหมู่คู่นั่นนี่แหละพี่น้อง มีหมู่ มีญาติพี่น้องที่ฮักแพงเนาะ มาซอย เฮ็ดเวียกหยังกะม่วน หลายคนแล้วกะบ่เมื่อยเนาะ ซอยกันเล็กๆน้อยๆ ผ่อนหนักให้เป็นเบา บ่มีหยังสู้พลังสามัคคีได้เนาะพี่น้อง นี่แหละข้อดี อิหยังคือกัน คันว่าความสามัคคีนี่คือแบบสุดยอด เฮ้ย อย่าไปตัดกกไม้ขาดเด้อ อีกสองไฮ่สุดท้ายพี่น้อง โอ้ พอน้องเมยนำแล้ว พอน้องเมยน่ะตัดไวๆเด้อพี่น้อง เออ แป๊บเดียวพุ้น เราไปฮอดไฮ่พุ้นแล้ว เรื่องความไวนี่พอน้องเมยสุดยอดเนาะ บ่ว่าหยัง นับตั้งแต่ตัดข้าว มัดข้าวเนาะ มัดข้าว ตัดข้าวนี่เพิ่นไวขนาดเด้ พุ้น เสาสี สุดยอด หมู่ตัดได้แถวหนึ่งเพิ่นน่ะจะฟาดเกือบสองแถวพุ้นใด๋ ความไวของเพิ่นน่ะ บ่ธรรมดา สมฉายานักเฮ็ดนาเก่ง แม่น้องเมยกับพ่อน้องเมยพี่น้อง มืออาชีพเฮ็ดนา สูสี สูสี ต่อไปเลยเพื่อน เรียบร้อยท่านผู้ชม เอานะฮะ ตอนนี้เปลี่ยนตัวนักเตะนะฮะ โรนัลดินโญ่เปลี่ยนตัว เปลี่ยนตัวเป็นเมสซี่ เมสซี่เปลี่ยนเป็นโด ตาย จักตายแล้ว เร่ง เร่ง เอา ลึก ลึก เปิดซก เปิดซก เออ นั่นแหละ เออ เนี่ย ปรับกระบิวมันขึ้นอีก เฮ็ด โดนิโญ เอา เตะเข้าประตูบ่ เอา เงื้องาก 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 ขวาล้ม ฮะ กบบ่ กบ กบ กบมันใส่ เอาแม่ แม่ มีดำมาอยู่ เงิน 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 กบ กบ มาแล้ว เออ นี่เงิน เงิน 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 กบ กบ มาพี่โลกันเร็ว กบ กบ นี่ ในนา ในนา พุ่น พุ่น ทางใน เข้าไป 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 โอ้ย น้อยมันได้ เออ ปล่อยนักสำรวจเข้าไปแล้ว ปุ๊บบ่ทัน หาเงินหา เห็นบ่เงิน นักสำรวจกันดังบ่ค่อยดีปานใด มีดำไม่ใช่ว่ามีดำมาลงมาบ่ ผู้อีหอม อีเงินน่ะมันดุซื่อๆ แต่มันบ่หมาน โอ้ย โอ้ย แม่กบเลยเนาะ นี่ นี่ ถ้าลัดเบิ่งเขาตัดนี่ กบพี่น้อง ตัวใหญ่นะ ลัดนั่นแหละบอส นักสำรวจหากบ ระวังจักเขาตัดคอเด้อ นักสำรวจ สิแล้วแหละพี่น้อง เหลือสองไฮ่สุดท้ายบาดนี้เนาะ เหลือแต่สองไฮ่กับเจ้าเกี่ยวนะก็แล้วบาดนี้เนาะ นี่แหละพี่น้องเนาะ พลังสามัคคี อีกสองไฮ่สุดท้ายเนาะ แล้วไฮ่นี่ก็สิไปต่อไฮ่พู้น สองไฮ่บ่อนคนเกี่ยวเนาะ เนี่ยพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง แล้วเนาะ ถือว่าแล้วโลดมื้อนี้พี่น้อง นาเฮาเนาะ นาเฮากะแล้วนี่ก็คือถ่ามัดถ่าขนอย่างเดียว นาข้าวเจ้ากะถ่ามันสุกเนาะ ยังอีกสองสามมื้อพุ้นละ ขั้นต่ำสองสามมื้อแล้วจึงสิได้เกี่ยวนาข้าวเจ้า เฮาก็สิขนตัวนี้แล้วเนาะ ว่าแล้วจึงไปเกี่ยวข้าวเจ้าเนาะ ก็ถือว่าแล้วนะพี่น้อง ลักษณะข้าวเจ้าเนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง พ้อกันคลิปหน้าเนาะ ไปแล้ว สบายดี ฝากเบิ่งคลิป ฝากเบิ่งโฆษณา ฝากเป็นกำลังใจให้เด้อเนาะพี่น้อง